รียบร้อย ก็ฟังธรรมเรื่องเก่ากั๋นไปก่อน เรื่องใหม่ก็ก่ำลังเซาะสรรหาอยู่ เปื้อตี้จะได้นำมาเตสน์หื้อญาติโยมศรัทธาเฮาฮับฟังกั๋น ฟังแล้วก็เก็บแกะก้อนไก๊ เอาแก่นสารเอาไปประพฤติปฏิบัติเนาะ แล้วก็ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการสถานีวิทยุทุกๆ สถานีโดย ตลอดจ๋นสาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟังรายการธรรมะของอาตมาภาพของตุ๊ลุงมาโดยตลอด ขอบคุณทุกท่านทุกเสียงทุกสายตี้หื้อกำลังใจ๋ตวย เปื้อบ่หื้อเสียเวลา วันนี้เข้ารายการก็ล่าจ๊าไปหน่อย ด้วยเหตุช่วงนี้ก็สุขภาพ บางเตื้อถ้าไปกิจไปก๋านงานในต๋อนก๋างคืน ก็จะเพลียๆ หน่อย แต่จะใดก็ต๋าม ถ้ามันบ่สุดๆ ก็บ่ละรายการ มาปบมาปะญาติโยมกั๋น วันนี้เจิญสดับฮับฟังธรรมเตสนาเรื่องธรรมะของจาวบ้าน ลองฟังดูว่า โห มันยังมีของจาวบ้านจาววัดตวยกา เรื่องของธรรมะของจาวบ้านจักมีอะหยังพ่อง เจิญญาติโยมตังหลายเนาะ ตั้งอกตั้งใจ๋ฮับฟังแล้ว ต๊ายรายก๋านก็ก้อยเข้ามาอู้มาจ๋า เข้ามาสนทนากั๋น ในต๋อนนี้ตางสถานีมรดกธรรม ตางเฟซบุ๊กก็มีญาติโยมเริ่มเข้ามาสดับฮับฟังมาผ่อกั๋นหลายท่านนะ ต๋อนนี้ก็มีโยมปัทมา โยมวิเชียร ชมภูป้อ โยมปี้จัญญา ฟองศักดิ์ แม่หมอมัทนา เข้ามาตัง มาผ่อตังเฟซบุ๊ก ขอต้อนฮับตวย เรื่องของธรรมะของจาวบ้านจักเป๋นจาใด จะเจิญเจริญปอนสาธุชนญาติโยมได้ติดต๋ามฮับฟังกั๋นในต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทิฏเฐ ธัมเม จะ โย อัฏโฐ โย จะ โถ สัมปะราญิโก อัฏฐาภิสะมะยาธิโร ปัณฑิโตติ ปะวุจจะติ อัปปะมัตตัง ปะสังสันติ ปุญญะกิริยาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ หื้อตานหนุนบ่ขาด ศีลสะอาดดวงดี ห้าแปดมีฮักษา ปากั๋นพร้อมอยู่ ถ้าฟังธรรมจุ่งดาจ๋ำ เมียดมั่นอย่ากึ๊ดสอดดั้นตางใด จักไขกล่าวถ้อยเถิงคนใหญ่น้อยโลกา ต่างก็ผาถนาป๊นจากตางตุ๊กข์ยากเคืองขี ดังบาลีกล่าวไว้ อันพระตี้ไว้เตสนา จักได้นำมาจะไขว่าแม่นผู้ใดขวาดฮู้ยังประโยชน์อยู่สองประก๋าน อันอุลานบ่ไร้ ยามอยู่โลกใต้เมืองคน ประโยชน์ตนมากกว้าง อันได้สร้างเปียรมายามมรณา พรากหน้าบ่ต่ำจะตกผ่าน ได้เจยบานค่ำเจ้า จุมพระเจ้าปัณฑิตา ได้ไขจ๋ากล่าวอู้ว่าเป๋นผู้ฉลาด บ่ประมาทลืมตน บุญกุศลสร้างไว้บ่ยากไร้ เครื่องขีสวัสดีบ่ขาด ตั้งแต่จาติปัจจุบันเถิงดับขันธ์ มวยมังประโยชน์สร้างหลายลำ ก็จักต๋ามส่งยู้ หื้อได้อยู่ตี้ข้า ขอศรัทธาจุผู้จุ่งพร่ำฮู้ยาวไป แป๋งใจ๋ใส่จื้นจอย ตวยต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าศาสดา เตสนากล่าวอู้สอนเผ่าผู้ญิงจายว่า แม่นผู้ใดหมายใฝ่ฮอยได้จื้นจ้อยสวัสดี คาถามีบทนี้จักกล่าวจี๊หันใส หากพูดบ่ยากไร้เครื่องกา คนอนาถากั๋นอยากจักป๊นจากเครื่องขี จุมคนมีมั่งเต้า ซ้ำมีกว่าเก่าถมนา พระเตสนาผายโผดบอกประโยชน์ปัจจุบัน หื้อได้หันแจ้งตี้มีอยู่สี่สถาน อันเจียงคานบ่ไร้ คือหากมาได้ อุ อากะสะ อุฏฐานะสัมปทา อารักขะสัมปทา กัลยาณมิตตตา จีวิตตา มูลศรัทธาจุผู้จุ่งพร่ำฮู้ต๋ามธรรมบัดนี้แด่เต๊อะนา อุฏฐานะสัมปทานั้นไส้ หื้อมีเปียรจะใจ๋อดสาก๋านนานาหลายหลาก จักลำบากเปียงใด อดเปียรไปบ่คร้าน บ่ผ่านย้านกลัวก๋าน บ่เอนยานละไว้ กระตำเมี้ยนไขว้ต๋ามดีก๋างหน บ่อ้างฝนอ้างน้ำ บ่อ้างค่ำแลงงาย บ่อ้างขวายอ้างเจ๊า อดสาเต้ากระตำไป ก๋านงานใดก็แล้ว บ่กลาดแคล้วเสียเปียร ตังก๋านเฮียนจุอย่าง บ่ละห่างหนีไก๋ อดเฮียนไปจะใจ๋ บ่ละไว้วางลา เปียรหล่อ เปียรอดสาดังนี้ แต่ก่อนกี้ตุ๊กข์ยาก จักป๊นจากตางผ่าน เงินคำขานหลั่งเข้า มูลมั่งเต้าเป๋นดี โภคามีจ่ายใจ๊ บ่ยากไร้เครื่องกา ปานดั้งคนบ่อดสาสร้างก่อ เยียะละหลอกล่อพระนี ก๋านตั๋วมีละไว้แอ่วบ้านใต้และเหนือ บ่ใจ้เจื้อกล่าวอ้างมีต่างๆ นานา ก๋านเจ๊ามาก็อ้างว่าหนาว เอาไว้เถิงคราวยามงาย ก๋านยามขวายแดดออก ก็อ้างว่าฮ้อนละมอกนำนา เอาไว้ต๋าบ่ายปาดไป ยาลงแลงก็ว่าต๋าวันแดงต่ำ จะ จักค่ำลาต่อต๋าวันพูกมา เมื่อเจ๊าก้อยตั้งเก๊าหัวตี้ วันพูกมีมาฮอด ก็ออดออดอืออือคราง ใจ๋สว่างกล่าวถ้อยมีบ่น้อยหลายอัน เต้าพลัดวันจะใจ๋บ่หอนได้กระตำก๋าน คนตุ๊กข์ผ่านยากไร้มาแต่ไทยขกูล จักมั่งมูลนั้นเล่าบ่หอนเต้าจักมี ต๋นเครื่องขี่บ่น้อย ตุ๊กข์ต่ำต้อยอนาถา ซ้ำบ่อดสาขี้คร้าน อยู่แต่บ้านได้ได้ บ่คงขวายสร้างก่อ ตุ๊กข์ซ้ำปอถมนา อนาถากว่าเก่า ตุ๊กข์ ไม่เอาเครื่องขี่ ส่วนคนมีมั่งเต้า มีแต่เก๊าปิต๋า บ่อดสาหมั่นเปียร อดเครื่องเคียงเข็ญลำบาก ก๋านหลายหลากถ้วนถี่ คือหน้าตี้ตั๋วมี ปอยว่าหนีละห่าง มีแต่กล่าวอ้างนานา สมบัตินาหลายแหล่ มีตั้งแต่เดิมอ่อน จักไม้ถอนเตื้อน้อย ได้ต่ำก้อยป้ายลูน ส่วนคนขะขุนมั่งเต้า มีแต่เก๊าต๋านาย หากเปียรหลายบ่ยอ เงินคำป้อถมนา คนอนาถายากไร้ จักป๊นได้ตางผ่าน เงินคำคานตื้อโกศ มีนักโสดเหลือหลาย สมใจ๋หมายกู้เจื้อ สมดังไฟเอื้อคะนิงน้อย บทถัดไปนั้นนาไซร้ กึ๊กหากมาได้อารัมปทาน คือเข้าของหนา เข้าของหลาก หรือบ่มากถมนา ฮู้ฮักษาเมียดไว้ บ่หื้อได้หนีหาย ตางอบายฮ้อนไหม้ บ่หื้อได้บังต๋า โจ๋รปาลาไม้มาด บ่หื้อหยวาดจิงไป อัคคีไฟน้ำใหญ่ บ่หื้อไหม้ปาโล มีอันใดเก็บกวาด บ่ประมาทลาสา เข้าของนั้นหามาได้ บ่เอาใจ๊ผิดธรรม มีเงินคำหลั่งเข้า มูลมั่งเต้าเป๋นดี โภคะมีบ่ไร้ ดูตั้งใจ๋ต๋ามใจ๋ บทถัดไปนั้นนาโสด พระเจ้าโผดเตสนา ว่ากัลยาณมิตรต๋าแถมเล่า คนสอนคนหนุ่มเฒ่าหญิงจาย มีโภคะหลายจ่ายใจ๊ บ่ยากไร้เครื่องก๋าน หรือบ่ถมนาหลายหลาก คือบ่มีมากสันใด หากว่าไปใฝ่ฮอย คบคนถอยสามาน มีสันดานกระหยาบ กระตำบาปตังวัน จักปาวันจองกอง ลงสู่ห้องอบาย เข้าของหลายแต่ก่อน ก็จักผ่อนบังต๋า มิตรดังนี้นาถอยไร้ มีแต่เอาได้ถ่ายเดียว ยามมีภัยบ่เหลียว เตื่อมกำไขจ๋าพร่ำ ต้านเล่าอู้แต่เรื่องเก่าหนหลัง เปื้อจักหวังอยากได้เข้าของน้อยใหญ่เฮาไป ยามต่อหน้าก็ไขว่าดี ยามลับหลังมีศอกกอกจ๋าเล่าออกนินตา ลางเตื้อจักปาไปสู่ยังตี้อยู่อบาย ก๋านพนันหลายจุอย่าง เฮาบ่จ้างเขาก็จะสอน จักจวนจรแอ่วเล่น บ่ว่างเว้นคืนวัน น้ำจวนจันทร์สุราตังนานายาพิษ กิ๋นแล้วติดลำบาก ปาเฮายากเคืองขี ยามเฮามีจื้นจ่อย ยามเฮาต่ำก้อยหายต๋า คนดังนี้นา จิบอกจื้อว่ามิตรปอกลอกต่ำจ๊า ใผบ่ถ้าอ่วงคองมาเป๋นเปื้อนป้องเตียมใจ๋ โบราณไขกล่าวไว้ว่ายามเฮาได้เป๋นดี สหายมีแวดซ้อง ยาเป๋นเปื้อนป้องปริวาร ยามเฮาผ่านต่ำจ๊า เขาก็บิดหน้าลาหนี เปื้อนกิ๋นมีหลายหลาก เปื้อนต๋ายหายากนำนา โบราณจ๋าว่าแม่น ใผเป๋นแก่นหันหน จักคบคนหื้อดูนา จักซื้อผ้าหื้อดูเนื้อ จักสมใฝ่เอื้อคะนิงใน บ่อย่าจะแลนา ภะคะวา อันว่าพระพุทธเจ้าเตสนาเล่าปั๋นหมาย สอนคนญิงจายมวลหมู่ ได้พร่ำฮู้ต๋ามราย ได้พร่ำฮู้ต๋ามธรรม ว่าหื้อคบยำมิตรแก้วผาเสริฐแล้ว ผญาจ้วยไขจ๋าบอกกล่าว หื้อฮู้ข่าวกองดี เข้าของมีมากน้อย ก็ใฝ่ฮอยจอมเร้า ก๋านหนักเบาหลายหลาก บ่ละพรากเล่าลา เฮาเคืองก๋าเอาไม้ หรือยากไร้เคืองขี ยามภัยมีมาฮอด บ่ละตอดหนีไก๋ เอามาเอาใจ๋ฮ่วมคอง เป๋นเปื้อนเป๋นป้องสหายคำ ย่อมจักนำป๊นจากตางตุ๊กข์ยากนานา มีโภคาใจ๋ใจ๋ บ่ยากไร้หนานำ มีสหายคำเลิศแล้ว ปากราดแคล้วตางผ่าน จักหื้อได้อยู่เจยบาน นั้นเล่าพระเป๋นเจ้าสัพพัญญู มีมุตุบ่น้อย เตสนาถ้อยจะไข บทถัดไปนั้นไส้ กึ่งหากมาได้ สมะจีวิตา เข้าของหามาได้ ฮู้จักใจ๊ต๋ามก๋าน สี่สถานจี้บอก ส่วนนึ่งออกใจ๋ใจ๊ เลี้ยงคาบไส้อินทรีย์ หื้อสวัสดีค่ำเจ๊า ส่วนนึ่งเอาเลี้ยงลูกเต้าญิงจาย ส่วนนึ่งผายเผื่อแผ่เลี้ยงป้อแม่สองขา ส่วนนึ่งนาน้อยมาก บริจาคตานไป กำโบราณไขแต่ก่อน เจ้นปู่หม่อนสอนปัน ว่ามีทรัพย์ใดนั้นไส้ หื้อฮู้ใจ๊ต๋ามราย ส่วนนึ่งหมายบอกไว้ ใจ๊หนี้เก่าติดมา ส่วนนึ่งมาใฝ่ฮอย เอาขว้างจ่องน้อยฮูเหว ส่วนนึ่งเหลวกล่าวอู้ หื้อต้านกู้ยืมไป ส่วนนึ่งไว้เอาฝังไว้ ขอจุ่งได้พิจารณา หนี้ติดมานั้นเล่า คือป้อแม่เจ้าสองขา เลี้ยงเฮามาแต่น้อย ได้ต๋ามก้อยจะสอน ตางลุ่มตางดอนกระหยาบ ต่างเป๋นบาปทารุณ ควรทดแตนคุณป้อแม่ บ่ได้แผ่ยอ มีอันใดแผ่ยอยื่น โดยใจ๋จื้น ยินดี กุศลน้อยมาก บริจาคตานไป ยามอายุขัยเฒ่าแก่ หรือเปียธิแผ่รุมรา ก็เซาะหายาหาหมอ บ่รีรอเนิ่นจ๊า กาละเมื่อนาเติงตัน ตานดับขันธ์ลาพราก ได้เลิกซากส่งสการ กระตำบุญตานหยาดน้ำ อุทิศพร่ำไปหา ปราชญ์ไขจากล่าวจี้ จื้อว่าได้คืนหนี้ติดมา ส่วนนึ่งนาจะเหลว เอาขว้างลงเหวนั้นใส่ คือหากมาได้ตั๋วเฮา มิได้เอามาสู่ หื้อได้อยู่สวัสดี เลี้ยงอินทรีย์ต๋นตั๋ว บ่เมามัวหลายอย่าง ใจ๊จ่ายมากกว้าง ได้ปะบ่เมียดไว้ทะนี หื้อได้กลี้เจยบาน มีอาหารข้าวน้ำ ยุกยาพร่ำปัจจัย ส่วนนึ่งใค่กล่าวถ้อย เลี้ยงลูกน้อยบุตรายามเด็กขาน้อยอ่อน บ่หื้อหย่อนกองดี ก๋านเฮือนมีหลายหลาก ตางธรรมมากนำนา ตางโลกาบ่ไร้ หื้อลูกได้เฮียนไป กาละวัยใหญ่แล้ว เลี้ยงลูกแก้วต๋ามมี เป๋นกองดีกล่าวอู้ จื้อว่าหื้อต้านกู้ยืมไป ส่วนนึ่งไหว้ฝังไว้ ได้กิ๋นใจ๊วันลูน คือกระตำบุญอย่าขาด บ่ประมาทลาสา ยามมรณาลาพราก ได้ป๊นจากตางผ่าน สุขสำราญจื้นจอย สมใฝ่ฮอยคะนิงหมาย ขอศรัทธาหลายมวลหมู่ ได้พร่ำฮู้คาถา อุ อากาสะ นั้นนา บทนึ่ง อุทานะสัมปทา เป๋นเก๊า สอนคนหนุ่มเฒ่าญิงจาย อุตสาหะหมายบากบั่น มีความหมั่นก๋านงาน บ่เอนยานละไว้ อารักขะสัมปทานั้นใส่ ติดต่อมีทรัพย์ได้ผ่อฮักษา กัลยาณมิตรตาผ่องแผ้ว หื้อมีมิตรแก้วกับต๋น บ่เมาวนต่ำจ๊า คบคนหยาบกล้าปาลา สมะจีวิตา กล่าวถ้อย มีทรัพย์มากน้อยนั้นใส่ ฮู้ใจ๋ใจ๊กองดี คาถามีดังนี้ ดังกล่าวจี้ไขมา ผู้ใดนามีไว้ บ่ยากไร้อันใด เข้าของไหลหลั่งเข้า ได้เป๋นเจ้าเศรษฐี สวัสดีจื้นจอย สมใฝ่ฮอยผาถนาแลนา ศรัทธา อันว่าพระพุทธเจ้าได้บอกเล่าไขปันประโยชน์ปัจจุบันดังนี้ ยังกล่าวจี้ผายโผดบอกประโยชน์ไปหน้า ว่ายามอยู่ลุ่มฟ้าโลกโลกา อย่าได้ลาสาประมาท จุ่งกึ๊ดขวาดคะนิงหมาย ยามเฮาต๋ายกล้าพรากดับจิตจากเมืองคน จักได้เอาต๋น จักหื้อได้เอาต๋นไปเกิดตี้ผาเสริฐเกษมศรีสันใดดีนั้นไส้ พระตี้ไว้เตสนา ศรัทธาสัมปทา ศีลสัมปทา จาคะสัมปทา ปัญญาสัมปทา จักจากล่าวแทงบ่หื้อเสี้ยงตี้สังกา ศรัทธาสัมปทานั้นไส้ เจื้อว่าพระตี้ไว้สัพพัญญู โลกวิทูฮู้แจ้งฮู้ยังแห่งกองธรรม แล้วจักนำกล่าวถ้อยหื้อสัตว์ใหญ่น้อยสงสาร สู่นิพพานเวียงแก้วเป๋นตี้แล้วบ่เคืองกา เจื้อว่าสัตตาโลกไต มีกรรมไว้ใผมัน ยามบาปตันตอบใส่ ยามตกฮ้ายหมองผาน ได้เจยบานค่ำเจ้า ย้อนบุญเก่าแต่ไท้ อันสร้างไว้นำมา ศีลสัมปทาติดต่อ หื้อมีศีลก่อกับตั๋ว บ่เมามัวโดยบาป อยู่ต๋ามสุภาพธรรมดา ศีลจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งดาเนรปาน จาคะสัมปทาหื้อตานอย่าได้ขาด บ่ประมาทลาสา มีทรัพย์ได้นา น้อยมากบริจาคตานไป เป๋นปัจจัยส่งยู้ หื้อได้อยู่ตี้ข้า ปัญญาสัมปทา ฮู้แจ้งฮู้ยังแห่งกองธรรม ฮู้ตางดำหยาบจ๊าตางโลกลามีหลาย ปัญญาผายฮู้ไป ฮู้แจ้งไขว่จุอันอัน ตางสวรรค์จื้นจอย นรกถอยอเวจี ตางบ่ดีถอยจ๊า ก็หลีกหลีกหน้าหนีไกล ตางดีไหวจื้นสู่ใจ๋หลิ่งลู่ เจยบานได้สำราญเมื่อหน้า บ่ต่ำจ๊าเคืองกาดังกล่าวมานี้นา จื้อว่าจื้อประโยชน์ไปลูน อันเป๋นกูณเมื่อซอยได้จื้นจ้อยสวัสดีแลนา นัตถิเม สรณัง อัญญัง จี้ปันฟังกล่าวแก่ ปายลูนจักเป๋นกูณจ่องฮอยแก่คนใหญ่น้อยญิงจาย ยามเมื่อต๋ายกล้าพรากดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศคงสวรรค์ก็มีหั้นแลนา นัตถิเม สรณัง อัญญัง จี้ปันฟังกล่าวแก่ ว่าตี้เปิ้งแต๊สุดปายแห่งเฮาตังหลายนั้นไส้ คือหากมาได้ พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า แก้วสามดวงนี้เล่า ส่องแจ้งเป๋นตี้เปิ้งแห่งเฮาลา เอเตนะ สัจจวัจเจนะ สุวัตถิ โหนตุ สัพพตา ขอสัจจวาจากล่าวอ้างกูณมากกว้างดวงใส จุ่งได้อภิบาลปกปักฮักษามูลราชศรัทธาตังหลาย หื้อมีความสุขสบาย เมื่อหน้าขอปู่ป้าอาวอา อันฟังมาเคร่งครัด ตังหมื่นวัดอาจ๋ารย์ศรัทธาหาญมวลหมู่ จุ่งได้อยู่สวัสดี จุคนคนแด่เต๊อะนา นิฏฐิตัง ขีญาสังวรรณนา วิเศษจ๋าห้องเหตุธรรมเตสนา ประโยชนะของปี้น้องศรัทธาจาวบ้านก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนา ข้อคิด ข้อแนวปฏิบัติของปี้น้องสาธุชนญาติโยมตังหลาย ได้น้อมนำไปคิดพิจารณา เฮามักจะได้ยินครูบาอาจ๋ารย์ได้บอก เปิ้นบอกเป๋น เปิ้นว่าคาถา คาถาแก้จน คาถาคนจะร่ำรวย ตี้เปิ้นบอกเอาใผใค่ได้ท่องเน่อ จะร่ำจะรวยอี้นะ ตี้เปิ้นว่า อุ อา กะ สะ เปิ้นมีความหมายของเปิ้นเน่อ ปี้น้องศรัทธา บ่ใจ้ว่าอยู่ตี้ไหนก็ไปนั่งท่องกะ อุ อา กะ สะ อุ อา กะ สะ นะ ท่องบ่ดาย แต่ไปจ๋ำเป่าหื้อตึกจ๋นหมดลม มันก็บ่รวย อุ ก็หมายเถิงอุฏฐานสัมปทา เถิงพร้อมด้วยความหมั่น จะไปอ้างขี้เกียจขี้คร้าน จะไปอ้างหนาว จะไปเมาอ้างฮ้อน จะไปเมาอ้างแดดออกฝนตก อ้างมืด อ้างจามค่ำ อันเนี้ยเปิ้นฮ้องว่าลักษณะคนขี้คร้าน อีหล้า ไปเอาวันนั้นหื้อป้อมึงกำบ่ เออ ค่ำแล้วป้อ วันพูกค่อยไปเอา อีหล้า ไปเยียะก๋านนี่กำบ่ ไปอัน ปลูกผักหั้นกำไป เออ ฝนตกอยู่ป้อ เดี๋ยวฝนเอื้อนก็ไป เออ มันจะไปรวยจาใด ต้องหนักเอาเบาสู้ บ่ใจ้ว่าขี้คร้าน อุฏฐานะสัมปทา เถิงพร้อมด้วยความหมั่น อารักขสัมปทา อุ อา คือตั๋วตี้สอง ฮู้จักเก็บฮักษาทรัพย์สิ่งของตี้ได้มา บ่ใจ้ว่าเก็บจ๋นเมียดจ๋นบ่ฮู้เรื่อง เมียดจ๋นบ่กิ๋นบ่ตานก็บ่ใจ้นะ นั่นก็ไว้หื้อบ่าแก้วมาลูนเอาไปหวดหมด ก็ฮักษาบ่หื้อมันไปโดนโจรผู้ฮ้าย หรือว่าฮักษาไว้ บ่หื้อมันถลำไปตางนักเลงอบายมุขต่างๆ เหล่านี้เป๋นต้น กะ ก็คือกัลยาณมิตรตา ก๋านคบคน คบเปื้อน คบฝูง คบคนดีเป๋นศรีแก่ตั๋ว คบคนชั่วพาตั๋วมัวหมอง เข้าอันใดก็เป๋นอันนั้น ต้านตังหลายลองผ่อ นกเอี้ยงมาอยู่ในคน คนก็สอนหื้อมันอู้ อู้ภาษาคนแจ้วแจ้วแจ้ว พอมันปิ๊กไปอยู่ตวยหมู่ มันอยู่บ่ได้หรอก ต้องปากั๋นบินหนี คบเปื้อนคบฝูงต้องผ่อ คบนักปราชญ์ก็เป๋นนักปราชญ์ คบนักเลงก็เป๋นนักเลงเหล่านี้ อันนี้เปิ้นเถิงบอกว่าคาถาแก้จ๋น ถ้าเฮาบ่อยากจ๋น ก็จะไปเมาไปคบคนพาล คนพาลเป๋นตี้นักเลงเหล้ากั๋น นักเลงก๋านพนันกา นักเลงอบายมุขต่างๆ บทต่อไป อุอากาสะ คือสมจีวิตา ก๋านดำเนินก๋านเลี้ยงจีวิตต๋นตั๋ว ในตางตี้ถูกตี้ควร บ่ตั้ง บ่ฝืดเคืองเกินไป บางพ่องมีแต่ขี้จิ๊ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เก็บหอมรอมริบไว้ เก็บก็เก็บอย่างเดียว ตุ๊ลุงว่าโดยเฉพาะญาติโยมตังหลาย อย่างเฮาได้ยินธรรมมหาวิบากหรือว่ากรรมวิบากเนี่ย มาเปรียบเทียบผ่อในสมัยปัจจุบันนี้หื้อหัน มีหลายท่านหลายคนหลายครอบครัว ตี้สังเกตสังกา มันเหมือนอย่างในธรรมหั้นเป๊ะนะ ในธรรมเปิ้นว่าจาใด มีเศรษฐี เศรษฐี กำว่าเศรษฐีนี่ก็คือคนร่ำรวยนั่นละ ญาติโยมตังหลาย ลูกก็บ่มี หลานก็มีแค่หลาน อยู่สองคนผัวเมีย แต่มีทรัพย์สินศฤงคารนัก ไฮ่นาป่าตางก็นัก เงินก็มีหลาย บ้านใหญ่โตมโหฬาร แต่ดูก๋านกิ๋นก๋านอยู่ ก๋านครองตั๋วของเปิ้นน่ะ เสื้อผ้าอาภรณ์ก็บ่ได้นุ่งได้ย้องดี รถรางก็บ่ได้ขี่ดีเหมือนเปิ้น ฮ้ายเหลือคนตุ๊กข์คนยาก เปิ้นขี่รถปะโธ่ อย่างปี้น้องไตบ่าเดี่ยวไหม้เซ้ง กิ๋นก็กิ๋นแบบประหยัด ขาดวิตามิน ขาดสารพวกนี้ มากึ๊ดผ่อตี้ได้เตสน์เตสนาธรรม ในธรรมมีอยู่ธรรมเนี่ย ถ้าจ๋ำบ่ผิด มหาวิบากหรือกรรมวิบากเนี่ย เปิ้นว่าคนนี้เมื่อก่อนนั้นน่ะ แค่ไปบอกบุญหื้อเปิ้นใส่บาตรญาติปกบ่ดาย ตั๋วเก่าบ่ใส่ เปิ้นมีบุญบอกบุญ แต่ตั๋วเก่าบ่ทำบุญ สูญตาน แต่บุญอันนั้นน่ะ ตี้ได้บอกข่าวสารบุญกิ๋นบุญตานบ่ดาย มาจาตินี้จึงมีข้าวมีของสัมปติ แต่จะกิ๋นก็บ่ได้ บ่ใจ้บ่ได้ คือบ่กิ๋น เป๋นห่วง เป๋นขี้จิ๊ กั๋วมันหมด กั๋วมันเสี้ยง เสื้อผ้าอาภรณ์ก็นุ่งอีลุงตุงนัง มันบ่ อู้ง่ายๆ คือบางอย่างมันบ่สมกับหน้าต๋า บ่สมกับฐานะ กิ๋นตานก็เหมือนกั๋น มันบ่สมหน้าสมต๋า สุดท้ายมาของใผอะ ไอ้แก้วมะลูน ลู่แย่งชิงกั๋น โอ้ ยามเมื่อเฮามีนี่เขียมโล จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง ต๋ายไปปบลู่ญาติกั๋น ปะโธ่ เป๋นเรื่องเป๋นราวกั๋น ฝากไว้กับญาติโยมตังหลายเน่อ กึ๊ดพิจารณาดู เฮาบ่ต้องไปหวง บ่ต้องไปห้ามมันนัก เมื่อเฮาต๋ายไป เฮาก็บ่ได้เอาไปตวย อันเนี้ยฝากไว้ เพราะแต่ว่า ก็บ่ใจ้ว่าเอาไปกิ๋นๆ แอ่วๆ เล่นๆ นะ อย่างในธรรมตะกี้ รวยศีล รวยธรรม รวยเงิน รวยทอง อันนั้นแหละจะเป๋นบุญเป๋นกุศลกับเฮา หมั่นฮิหมั่นหาไป ฮิหาได้แล้วก็เก็บหอมรอมริบไว้ เก็บกิ๋นใจ๊พ่อง ใจ๊พ่อง ตานพ่อง กิ๋นพ่อง ฝากพ่อง อย่างตี้เปิ้นบอกตะกี้ แบ่งเป๋นส่วนเป๋นส่วน เอาใจ๊หนี้เก่า ก็คือหื้อป้อหื้อแม่ บางพ่องป้อแม่มีอยู่นี่ โอ้ บ่เอา บ่หื้อกิ๋น หื้อกิ๋นก็กิ๋นแบบบ่เต๋มสูบเปิ้นน่ะ อันเนี้ยเปิ้นว่าเลี้ยงป้อเลี้ยงแม่ เปิ้นได้เลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ อันต่อมาก็คือขว้างลงเหว ก็คือปากเฮาเจ้าว่อ เจ้าว่อฮูเหวเนี่ย เลี้ยงไป หื้อกิ๋นไป แต่ก็บ่ใจ้ใค่หยังหื้อกิ๋นเกินฐานะก็บ่ใจ้ คบเปื้อนคบฝูงก็เลือกดู ผ่อกอยใผซื่อสัตย์ต่อเฮา ยามเฮาตุ๊กข์เฮายากเปิ้งได้ ใจ้ว่ายามเฮามีกับปี้กับน้องกับเปื้อนกับฝูงกับปี้กับอา ยามตกฐานมา หมาตวงก็บ่ผ่อ ไปหาใผก็บ่ได้ อันนั้นก็ใจ๊บ่ได้ ต้องเลือกผ่อตวย เสียสละประโยชน์ส่วนตนเพื่อประโยชน์ส่วนรวม มีก๋านหื้อกิ๋นหื้อตานเหล่านี้เป๋นต้น ก็จะนำปาหื้อเฮามีความสุขเน่อ วันนี้ได้นำธรรมะของปี้น้องจาวบ้าน คือสุขของปี้น้องศรัทธา ด้วยก๋านมีศีลมีธรรม เอามาเตสน์เตสนาหื้อฟัง ก็จบปริปุณณังไป ต๋อนนี้ไปก็เข้าสู่โหมดต๊ายรายก๋าน จะได้อู้ได้จ๋าประสานหน้าไมค์ ก่อนตี้จะได้อู้ได้จ๋าประสานหน้าไมค์ ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมศรัทธา ขอบคุณป้อเมืองแม่ศิลาทะโปเน่อ บ้านจ้างทอง ได้ร่วมโมทนาบุญในก๋านปิดทองพระเจ้า แล้วก็มีแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ได้ร่วมโมทนา ก็ได้ฮับเรียบร้อย นอกจากนั้นก็มีโยมสังวาล